계란을 냉장고 문에 두면 유통기한 3일 줄어듭니다. 문 여닫을 때 7도 이상 온도 변화로 신선도 3배 빠르게 떨어집니다. 계란 씻으면 겉 코팅층이 벗겨져 세균 침투율 5배 높아집니다. 껍질은 냄새 흡수력이 100배. 다른 음식 냄새 다 빨아먹어요. 계란은 냉장고 가장 안쪽 칸에 보관하면 신선도 2배 오래갑니다. 전용 종이판에 그대로 두면 냄새 흡수 90% 막아줍니다. 뾰족한 부분이 아래로 가게 두면 노른자 고정으로 오일 더 신선해요. 이 방법으로 계란 유통기한을 기존보다 최대 2주 늘릴 수 있습니다. 냉장고 냄새 흡수 막아 고유의 신선한 계란 맛을 100% 즐기세요. 오늘부터 바로 따라해보세요. 매일 먹는 계란이 더 맛있어집니다.